정교한 혀가들을 만들기 위해서 목구멍에 본을 뜨는 방법을 고안했습니다. 혀가 어떻게 움직이는지를 볼 수가 있고요. 기도의 폭도 볼 수 있고요. 여러 가지를 확인할 수 있는 좋은 소재인데요. 한번 해보도록 하겠습니다. 자, 이게 기도의 상황이죠. 이 기도 폭이 상당히 큰 것을 볼 수 있습니다. 깊이도 크고, 이게 침을 삼킬 때 쑥 올라와서 여기까지 지금 이 모양이 만들어졌거든요. 그러면 저의 기도폭은 상당히 넓죠. 그리고 혀가 여기까지 올라온다는 걸 볼 수 있습니다. 그러면 지금 여기는 조금 더 앞으로 나와 있어서 이거보다는 이 라인에 맞춰서 이 모양을 다듬어주면 이물감을 좀 더 줄일 수가 있고요. 그 다음에 이게 침을 삼킬 때 한계침, 여기를 꾹 누르기 때문에 여기보다 살짝 줄여가지고 하면 침 삼킬 때 그렇게 되게 힘들어하는 분들이 있거든요. 근데 이 부분을 잘 형성을 해주면 삼킬 때 훨씬 수월하게 되는 것을 알 수 있습니다. 그러면 여기가 이 폭이 이 정도가 나오잖아요. 그러면 이 상태로 그냥 끼워버리면 기도가 딱 막혀가지고 숨을 쉴 수가 없는 상태가 되잖아요. 그래서 요런 이 안에 구멍을 뚫어가지고 이렇게 만들어주면, 자 보세요. 자, 똑같은 이게 저의 그거거든요. 이렇게 보시면 요거보다는 이게 좀 더 길어졌죠. 그리고 여기 혀가 딱 닿는 부분이 짤록하게 만들어지면서 침을 꼴깍 삼켜도 부담스럽지 않은 위치에서 여기를 다 막아줬는데도 이 공간 확보가 충분히 되기 때문에 이제 숨이 막힐 일은 없다는 거죠. 그리고 침을 삼키는 거는 이 아래에서 딱 붙으면은 삼켜지기 때문에 이제 그런 부분들도 다 해결이 되는 것입니다. 이 각도가 엄청난 차이를 줍니다. 이 사용자 입장에서는 깊이, 이 거리, 이런 것들이. 그래서 이거 꼈을 때 느낌은 혀를 확 누르는 느낌인데, 요거는 혀에 큰 부담이 없어요. 자, 한번 볼까요? 아무리 코를 고르려고 해봐도 소리가 안 나죠. 제가 코골이 흉내를 잘 내잖아요. 한번 볼게요. 이렇게 할 수 있는데, 네? 아무리 해도 그런 소리를 낼 수가 없습니다. 혀가드가 어디까지 들어가야 되냐면요, 이 앞니가 있고 이쪽 쭉 가면 이제 어금니가 있겠죠. 이렇게. 그러면 이 기준으로 했을 때 어디까지 내릴 것이냐, 그러면 여기까지 내리면 불편해합니다. 후두덮개가 오는 범위가 여기까지더라고요. 혀 가드를 만들 때는 요렇게 이 위치까지 내려와 줘야 됩니다. 공기가 쓱 잘 통할 수 있도록 이 부분을 확보해 주면 자는 동안에 기도가 박혀서 숨을 못 쉬거나 코를 골아서 옆 사람이 힘들어하거나 뭐 그럴 일은 이제 원천적으로 해결이 된다는 거죠.